ఫ్రైడ్ చికెన్ చేస్తున్నా. బటర్ మిల్క్లో 1 hour 3 hours నానబెట్టా చికెన్. డ్రమ్ స్టిక్స్, ఫ్లవర్లో సాల్ట్ వేస్తున్నా. ఆల్రెడీ బటర్ చికెన్, ఆ బటర్ దాంట్లో కూడా సాల్ట్ వేసాను. ఇండియనైజ్డ్ కాంటినెంటల్ ఫ్యూజన్. కొంచెం చిల్లీ పౌడర్, చిల్లీ ఫ్లేక్స్, పెప్రికా, నెక్స్ట్ హర్బ్స్, ఆర్గానో, థైమ్, ఇంకా బోల్డ్ ఇంకా పార్స్లీ, డ్రైడ్ పార్స్లీ for flavor. And adding some pepper powder, dried ginger, pepper powder mix with ఆయిల్ చేస్తున్నాం. దీన్ని ఫుల్గా కలిపేసుకోవాలి. జనరల్గా ఫ్లోర్ ఇంకా ఎక్కువ ఉండదు నా దగ్గర. సో ఇది ఎగ్ వాష్, ఎగ్స్ ఇందులో పెట్టుకున్నాం, అన్బాయిల్డ్ ఎగ్స్. సో ఇప్పుడు ఈ చికెన్ ఇలా తీసుకొని ఇందులో ఇలా కోట్ చేస్తాం. ఎగ్ వాష్లో ఇలా కోట్ చేసి దీన్ని ఇలాగా చికెన్ ఫ్లవర్లో కోట్ చేసి దీన్ని మళ్ళా వాటర్లో పెట్టి మళ్ళా ఫ్లవర్లో పెట్టాలి. ఓకే, అలాగే రిపీట్ 1 more piece. అన్ని పీసెస్ చేయాలి అలాగా. అయిపోయింది, అన్ని చేస్తాము. ఇప్పుడు బాయిల్ చేస్తున్నాము. డీప్ ఫ్రై. డీప్ ఫ్రై నాకు రాదు చెప్పడం. I'm scared. జాగ్రత్తగా ఉండాలి ఆయిల్ పడకుండా. ఇప్పుడేమో డీప్ ఫ్రై చేసాము. 2 minutes అయ్యింది. గోల్డెన్ కలర్ వచ్చింది. గోల్డెన్ కలర్ లాగా కలర్ మారుతుంది. బ్రౌన్, గోల్డ్ అలా చెప్పాలో తెలియట్లేదు. కలర్ మారుతుంది. ఇట్స్ ఆల్మోస్ట్ డన్. Crispy ఉంటుంది. Crispy fried chicken. Salsa fried chicken. Accept yeah. I'm not chicken. No, this recipe lasts, right? Yeah. So, స్మెల్ చాలా బాగుంది. అయిపోయింది చికెన్. అయిపోయింది. క్రిస్పీ ఫ్రైడ్ చికెన్ అయిపోయింది. మిగతాయి కూడా అట్లాగా చేసేస్తాను.